아까 이제 제가 이렇게 지역 주민들을 또 대변하다 보니까 말을 또 빨리 급하게 하다 보니까 놓친 부분이 있어서 우리 기획관님한테 제가 좀 호소하고 좀 당부드려야 되겠다 해서 다시 한번 말씀드리는 거는, 아까 말씀드렸듯이 우리가 작년 7월부터 대남방송으로 인해서 주민들이 고통을 받고 있다 하고 여러 차례 의원님들이 말씀하셨고, 정말 우리가 생각을 해보셔요. 7월 달부터 지금까지 매일 우리가 일상생활에 지장을 받는다. 그 소음에 매일 이렇게 밤잠을 못 잔다. 거기에 대해서 이제 언론에서도 동물들이나 사람들이 다 위험하다고 나왔는데, 여기에 대해서 우리가 긴급하게 진행을 해줘야 되는데, 아직까지도 우리는 제자리에 있다 보니까 시민들은 분통이 터지다 보니까 저희가 이장단 회의를 갔든 면회 또 미팅을 하러 갔든 이런 부분을 호소하시는데, 저희도 의원으로서 한계가 있잖아요. 그럼 이제 시장님도 다녀가셨고 경기도도 다녀가셨고 담당관님도 다녀가셨고 그랬으면 뭔가 이분들에 대한 변화가 있어야 되는데, 당장에 시합리에 해줄 수 있는 것과 월급면에 해줄 수 있는 것과 거리에 또 데시벨에 따른 해줄 수 있는 것들이 다르잖아요. 그래서 이 부분은 또 다른 지자체는 파주 같은 데는 방호창도 해주고 재정 지원도 해주고 이러는데, 같은 지역에 같은 대한민국에 같은 방송으로 또 대남방송으로 피해를 받고 있는데 누구는 지원받고 누구는 지원받지 않고, 이 부분에 대해서 얼마나 이렇게 속상하시겠어요, 김포에서 하시면서. 그래서 우리 담당관님께서는 첫 번째 조례에 대한 부분을 좀 정비를 해주시고 지원할 수 있는 근거를 마련해 주시고, 두 번째 다른 지자체도 대남방송으로 인해서 피해받은 지자체들이 지원해줬던 그것들 좀 이렇게 정리하셔서 정말 이분들의 피부에 와닿게, 지금 우리가 추경에 대한 것도 매달 올라오고 있는 상황이잖아요. 이런 부분에 대한 추경이 올라와야죠. 이런 부분에 지금 뭐 신도시나 다른 지역에 사시는 분들은 피부에 뭐 와닿지 않을 겁니다. 이런 상황들이. 근데 우리 류경 담당관님이나 저나 거기 산다고 생각해봐요. 살 수 있겠어요? 거기서 농사 짓고 거기서 이렇게 동물들 키우고 사는데 생계가 당장 오늘 내일 죽게 생겼는데 뭐가 눈에 들어오겠어요? 이분들을 위해서 지금 파주시 같은 경우는 긴급 재정해가지고 5억 원 해서 긴급 배정해서 46세대 창호 지원해주고 했다는데, 우리 주민들은 그 내용을 봤을 때 속 터지지 않겠어요? 그러면 우리가 부서에서 해야 될 역할이 뭡니까? 시장님이, 의원들이 해야 될 역할이 뭡니까? 이런 조례들이나 이런 추경이 올라오면 저희 민주당이 됐든 여기 있는 모든 의원님들은 전부 다 찬성을 할 겁니다. 근데 이런 것들은 안 올라오고 엉뚱한 유도나 홍보 담당관이나 엉뚱한 예산들이 올라오니까 지금 이게 문제가 되는 거 아니에요. 당장 죽겠다 그러는데 죽겠다는 사람들을 먼저 살려줘야지, 손잡아줘야지. 여기에 대한 부분을 적극적으로 좀 이렇게 검토해 주십사. 시민들은 와서 맨 언론에만 보도되고 사진만 찍고 가고 누가 좋아하겠어요. 변화된 게 없는데. 이거 하나 당부드리고요. 질의 한번 하도록 하겠습니다. 우리 김포시민 안전보험 운영해가지고 김계순 위원장님 말씀하셨는데, 의원님 말씀하셨는데, 우리가 지금 연도별 지급 실적을 보니까 2022년도에는 108건, 23년도에는 1209건, 24년도에는 1231건, 계속 어떻게 보면 지급 건수가 늘어가는 추세예요. 근데 지급액 대비 보험료를 보면 우리가 22년도에는 보험료를 더 많이 냈고 지급액은 작았고, 근데 이제 가면 갈수록 보험료 대비 지급액은 더, 그만큼 시민들이 많이 누리고 있다는 거죠. 여기에 대해서 시민 안전보험에 대해서 운영에 대해서 어떻게 생각하세요, 우리 담당관님은? 안전기획관 유경입니다. 의원님이 말씀하신 것처럼 시민들한테 홍보도 많이 됐고, 그리고 보시다시피 이제 상해 의료비에 대한 23년도 신설 이후 아마 대폭적으로 지급 건수가 증가했습니다. 그리고 이 상해 의료비가 이제 그 증가한 건수는 통상적으로 이제 보통 저희 김포 시민 같은 경우에 한 65% 정도 이제 개인 실손보험에 들었다고 판단을 하고 있습니다. 그래서 개인 실손보험 청구할 때 우리 시민보험도 같이 청구가 가능한 상황이기 때문에 그런 부분들 쉽게 아마 접근해서 청구를 하시기 때문에 상해 의료비 지원에 따른 지급 건수가 급격히 늘어난 걸로 판단을 하고 있습니다. 네. 그래서 이 부분에 대해서 우리가 보험을 왜 듭니까? 우리가 전자 보험을 드는 이유는 개인적으로 뭐 우리 과장님도 그렇고 저도 그렇고 보험을 드는 이유는 유사시에 정말 어떤 일이 생겼을 때 내가 보장을 받기 위해서 드는 거잖아요. 근데 우리가 지금 보면 정작 필요한 순간에 이 보험에 대한 부분을 혜택을 못 받는다면 지금 우리가 연간 쓰는 보험에 대한 금액이 5억 4천,
6억 4천, 4억 8천, 22년도부터 쭉 쓰는 금액이 이런 상황입니다. 이런 상황에서 우리가 지금 가입 현황을 보면 24년도에는 24년 2월 28일부터 25년 2월 27일까지 그 이후에 25년 4월 7일부터 26년 3월 2일까지 이 공백 기간에 발생한 건수는 어떻게 됩니까? 보험 이렇게 발생한 건수는 보상받지 못한 건수는 어떤 내용들이 있습니까? 저희들한테 실질적으로 접수된 건수는 없습니다. 왜 얼마 전에 그 시민 안전보험 해가지고 대대적으로 이 부분은 어떻게 진행되고 있습니까? 시민안전보험 만료로 조종사 혜택 못 받아 지원 방면 다각적으로 검토하겠다 시에서도 말씀하셨는데 경기도와 지원보상안 협의하겠다 했는데 만약에 이 보험이 유지됐다면 최대 1,000만 원까지 가능하다 그랬는데 보험이 해지돼서 이분은 혜택을 우리 김포 시민인데 혜택을 못 받은 거 아니에요? 5억짜리 보험을 들고서도 어떻게 된 겁니까? 이 사항은? 안전기획관 유기영입니다. 김포 시민께서 경상북도 이제 지원 나가셨다가 이제 사고가 나간 사건입니다. 그리고 그 건 관련해서 경기도하고 협의해가지고 경기도에서는 재난 위로금을 620만 원 정도 지원을 해준 걸로 알고 있고요. 그리고 저희가 또 행안부에 지원 당사자 되시는 분하고 협의해서 행안부에 재난 지원금을 신청을 해가지고 행안부에서도 재난 지원금을 아마 받는 걸로 알고 있습니다. 그까지 저희가 알고 있습니다. 그리고 김포시에서는 의원님이 말씀하신 것처럼 저희가 한 달 정도의 이제 공백 기간이 있었는데 그때 발생된 사고이기 때문에 시민 보험은 지급할 수 있는 방법이 안타깝지만 지금 없는 상황입니다. 그러니까 이게 안타까운 사항을 우리가 지금 보험을 다시 재가입을 안 한 것도 아니고 보험을 다시 재가입을 했음에도 불구하고 만약에 보험이 유지됐다면 이렇게 경기도에서 620만 원, 행안부에서 얼마 지원 나온지 모르겠지만 이런 사항들이 당연히 지급받아야 될 사항들이 우리가 또 김포시에서도 당연히 지금까지 보험 유지되다가 지급받아야 될 사항들이 지금 못 받는 게 이게 얼마나 속상하겠어요. 그리고 나서 시장님 언론 보도에다가 뭐라고 냈습니까? 아무렇지 않은 척 보험 가입해놓고 김포시민 안전보험이 사회안전망으로서 역할 다 해주길 기대한다고. 제가 만약에 이 유가족이었으면 전 분통 터졌을 것 같아요. 내가 보상받을 때는 보험이 적용 안 되고 없다가 이제서야 보험 가입해놓고 역할을 기대한다? 항상 시민 입장에서 좀 생각을 해줬으면 좋겠고요. 지금 이 보험은 왜 1개월 동안 공백이 생긴 겁니까? 안전기획관 유경입니다. 설명드리겠습니다. 네. 저희가 이제 보험 재가입을 하기 위해서 이제 전년도 말부터 준비는 했고요. 그리고 2월 초에 이제 내부 결제되고 그리고 공고를 해서 보험 가입을 하고자 했는데 유찰이 됐습니다. 그 유찰된 이유는 저희가 분석을 해보니까 전년도하고 이제 보험 조건을 상해 아까 말씀드린 상해 의료비 50만 원 전시민 대상으로 지원받는 부분을 유지하려고 하다 보니까 김포시 보험 시민보험에 아마 보험사에서 응하는 보험사가 한 군데도 없었습니다. 그래서 한 번 더 저희가 그러면은 작년에 50만 원 했으니까 올해 한 40만 원 줄여서 한 번 더 공고를 했는데 상해 의료비가 집 건수가 아까 김계순 의원님이 말씀하신 것처럼 97%, 95%에 육박합니다. 워낙 대다수의 보험료가 상해 의료비이기 때문에 상해 의료비를 가급적이면 유지하기 위해서 1차, 2차에 걸쳐서 공고를 했는데 보험업체가 응하지 않아서 불가피하게 내용을 변경해서 계약을 하다 보니까 계약 기간이 좀 길어지고 그렇게 된 사항입니다. 담당관님, 우리가 입찰을 내보내다 보면 입찰이 바로 안 되는 수가 있잖아요. 아까 말씀하신 것처럼 유찰될 수 있잖아요. 그러면 그런 기간까지도 우리는 염두에 두고 만약에 그런 상황이 된다 그러면 이거를 어떻게 연장을 하든 어떤 대책 방안이 있어야 될 거 아니에요. 만약에 이 기간이 지금 우리가 보험 다시 재계약 지금 3월 2일까지 26년 3월 2일까지 해놨습니다. 근데 이제 또 유찰이 돼요. 그러면 어떤 방안을 가지고 있어요? 안전기획관 유경입니다. 내년도는 그래서 아예 올 하반기부터 준비를 하려고 합니다. 지금 시간을 충분히 가지고 그리고 다 타시군 사례도 분석을 좀 해서 꼼꼼하게 준비해가지고
올해와 같은 그런 일이 발생하지 않도록 조심하도록 하겠습니다. 지금 이제 이 업무 관련해서 시민안전보험 행정직에 계시는 우리 조은희 주무관님께서 24년도 1월 1일 날 오셔가지고 지금 업무 분장이 50% 지금 담당하고 있는 거 맞죠? 우리 여기에 대해서 이분이 열심히 하시지만 이런 이제 입찰이나 이런 경험적인 부분이나 이런 부분들은 팀장님이나 담당관님께서 어떻게 보면 51만 시민에 대한 안전을 책임지는 보험 아니에요. 이 부분은 꼭 이렇게 챙겨 주셔야 되는 겁니다. 아까 말했듯이 그런 대책 방안들을 정말 철저히 점검해서 다음부터는 이런 사례가 있지 않도록 해 주셔야 됩니다. 알겠습니다. 더 신경 쓰도록 하겠습니다. 네, 이상입니다.